హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. కొత్తగా ఎవరైనా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ ప్రెస్ బెల్ బటన్ ఫర్ మోర్ నోటిఫికేషన్స్. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఇవాళ నేను చెప్పబోయే వీడియో చిన్నపిల్లలకి సంబంధించింది. మనం ఈ చలికాలంలో తరచూ వినే సమస్య పిల్లలకి జలుబు, దగ్గు, జ్వరం ఇట్లాంటివి వింటుంటాం. కాబట్టి వీటిని ఎలా కొంచెం తగ్గించే మార్గాలు మనం కూడా ప్రయత్నం చేయాలి కదా. కాబట్టి డాక్టర్ సలహాను పాటిస్తూ మనం కూడా చేయాల్సినవి చేస్తే త్వరగా తగ్గడానికి అవకాశం ఉంటుంది. వాటిలో నేను కొన్ని మీకు షేర్ చేద్దాం అనుకుంటున్నాను. వాటిలో ఫస్ట్ టిప్ ఏంటంటే యూకలిప్టస్ ఆయిల్. యూకలిప్టస్ ఆయిల్ అందరికీ తెలిసే ఉంటుంది కదా, అన్ని మెడికల్ షాప్స్లో దొరుకుతుంటుంది, లేకపోతే ఆయుర్వేదిక్ షాప్స్లో దొరుకుతుంటుంది. ఆ యూకలిప్టస్ ఆయిల్ని తీసుకొచ్చి బేబీ పడుకొని ఉంటుంది కదా, పడుకున్న తర్వాత బేబీ నోస్కి దగ్గరగా, మరీ దగ్గరగా అవుతుంది, ఆ బెడ్ మీద కాస్త 1 or 2 drops వేసినట్లయితే ఆ యూకలిప్టస్ ఆయిల్ యొక్క స్మెల్ వస్తూ ఉంటుంది. అప్పుడు పిల్లవాడికి కానీ బేబీకి కానీ స్టఫీ నోస్ అట్లా ఉన్నట్లయితే ఆ యూకలిప్టస్ ఆయిల్ ద్వారా కొంచెం రిలీఫ్ అనేది వస్తుంది. అదేవిధంగా సెకండ్ టిప్, తులసి. మనందరికీ తెలిసే ఉంటుంది, ప్రతి ఇళ్ళల్లో ఇది కామన్. సో ఇప్పుడు ఆ తులసి లీవ్స్ ఉంటాయి కదా, వాటిని అబౌవ్ 2 years వాళ్ళకి నవలించడానికి నవలలేరు. 2 years అట్లా అయితే కొంచెం ఇబ్బంది. అలాంటి పిల్లలకి ఏం చేస్తారంటే కొన్ని తులసాకులు తీసుకొని మరుగుతున్న నీళ్ళలో వేసి కాస్త బాగా మరగనిచ్చిన తర్వాత దాన్ని ఫిల్టర్ చేసి పిల్లవాడికి బేబీకి కొంచెం తాపిస్తూ ఉండండి. అట్లా 2-3 days పరగడుపుని తాపించినా పర్లేదు, మామూలుగా ఏదైనా కొంచెం ఖాళీ కడుపుతో ఉంటే బెటర్ అనమాట. అలా తాపిస్తూ ఉన్నట్లయితే కొంచెం దగ్గు అనేది కొంచెం తగ్గడానికి అవకాశం ఉంటుంది. అదేవిధంగా నవలగలిగే పిల్లవాడైతే నవిలిపించేసి మింగేసేయండి. తర్వాత కొంచెం హాట్ వాటర్ తాపించండి. అప్పుడు కొంచెం తగ్గడానికి ఆస్కారం ఉంటుంది. అదేవిధంగా థర్డ్ వన్, హాట్ వాటర్. ఎప్పుడు హాట్ వాటర్ అనేవి పిల్లలకి అలవాటు చేయండి. జలుబు, దగ్గు, జ్వరం ఇవి ఉన్నప్పుడు మాత్రం కంపల్సరీ మీరు వేడి నీళ్ళు తాపించడానికి ప్రయత్నం చేయండి. నెక్స్ట్ ఫోర్త్ టిప్ వచ్చేసరికి కర్పూరం తెలుసు కదా, ప్రతి ఇళ్ళల్లో ఉంటుంది. ఆ కర్పూరాన్ని కొంచెం పొడిలాగా చేసి కొబ్బరి నూనె ఉంటుంది కదా, కొబ్బరి నూనెని కాస్త వేడి చేసి ఆ కర్పూరం పొడిని దాంట్లో కలిపి బేబీ యొక్క వీపు మీద, పాదాలకి, అరచేతులకి కొంచెం మర్దనలా చేసి పడుకోబెట్టినట్లయితే త్వరగా నెమ్ము, దగ్గు అట్లాంటివి ఉంటే తగ్గిపోవడానికి ఆస్కారం ఉంది. తర్వాత వాము. ఫిఫ్త్ టిప్ వచ్చేసరికి వాము ఎలా యూజ్ చేయాలంటే కొంచెం దూరగా వాముని వేయించేసి ఒక వైట్ కలర్ క్లాత్లో ఆ పొడిని కొంచెం మెత్తగా చేసి, అంటే వేగిన పొడి అంటే ఎట్లాగో కొంచెం మెత్తగా అవుతుంది, ఆ పొడిని ఒక క్లాత్లో కట్టేసి ముడిలాగా పెట్టేసి దాన్ని బేబీ యొక్క బెడ్ కింద కానీ పెట్టినట్లయితే ఆ స్మెల్కి కొంచెం రిలీఫ్ అనిపిస్తుంటుంది అన్నమాట వాళ్ళకి. అలాంటి సందర్భంలో బేబీని కొంచెం పిల్లో మీద పడుకోబెట్టడం ద్వారా వాళ్ళకి ఊపిరి అనేది సరిగా తీసుకోవడానికి బాగుంటుంది. కాబట్టి పిల్లో మీద పడుకోబెట్టడానికి ట్రై చేయండి. నెక్స్ట్ సూప్స్. సిక్స్త్ టిప్ వచ్చేసరికి సూప్స్. పిల్లలకి సూప్స్ తాపించడం అలవాటు చేయండి. సూప్స్ అంటే వెజిటేబుల్స్ సూప్స్ ఉంటాయి కదా, వాటిని కొంచెంగా తాపించడానికి ట్రై చేయండి. పిల్లలు ఎలాగో అన్నం తినరు కదా ఆ టైంలో, కాబట్టి మీరు సూప్స్ మీదే ఆధారపడాల్సి వస్తుంది. కాబట్టి మీరు సూప్స్ తాగించడం అలవాటు చేయండి. అదేవిధంగా సెవెంత్ టిప్ వచ్చేసరికి పిల్లలకి కొంచెం అసలు జ్వరం, జలుబు, దగ్గు అనేవి కొంచెం రెసిస్టెన్స్ పవర్ తగ్గినప్పుడు, ఇమ్యూనిటీ డెవలప్మెంట్ అనేది తగ్గినప్పుడు వస్తుంటాయి. అలాంటి సమయంలో మనం ఏం చేయాలంటే పిల్లలకి ఎక్కువ సిట్రస్ ఫ్రూట్స్ పెడుతూ ఉండాలన్నమాట. లైక్ లెమన్, కివి ఇట్లాంటివి పెడుతూ ఉండాలి. ఇలాంటివి పెట్టడం వల్ల పిల్లలకి విటమిన్ సి అనేది సరిగ్గా అంది వాళ్ళ యొక్క ఇమ్యూనిటీ డెవలప్మెంట్ అనేది బాగా ఉంటుందన్నమాట. నెక్స్ట్ టిప్ వచ్చేసరికి దాల్చిన చెక్క ఉంటుంది తెలుసు కదా మీ అందరికీ. దాల్చిన చెక్కని పొడిలాగా చేసి దాంట్లో కొంచెం తేనె కలిపి పెడితే డ్రై కాఫ్ అనేది తగ్గడానికి చాలా బాగుంటుంది. ఇవన్నీ అబౌవ్ 2 years వాళ్ళకి బాగా పనిచేస్తాయి. కాబట్టి మీరు ఈ టిప్స్ని ఫాలో అవ్వండి.
హోప్ మీ అందరికీ ఈ వీడియో బాగా నచ్చిందని అనుకుంటున్నాను. ప్లీజ్ subscribe my channel and please do like, share my videos to everyone. Thank you friends.